আসসালামু আলাইকুম। আইজ্জা 13 তারিখ, 5 মাস, 2026। ইরানর আইআরজিসি গার্ড যিবা নাকি আছে, ইবা সাফ গরিয়রে জানাই দিয়রে আইস্যে দে ওয়াশিংটনরে, এই মানে বউত বছর ফইয্যন্ত ইতারা অফেক্ষা গরি থাকে বুলি হইয়ে এই লড়াই ইবা গরিবল্লা বুলিয়রে। আর এই ওয়াশিংটনরে যে নাকি চাদ্দে এই হরমুজ ইয়ান, ইয়ানর উঅরে অ্যাটাক গরিবল্লা হে দেশ ইনরেও চাই যাইবো বুলি হইয়ে ইরানত্তু। ইরানর উগ্গুয়া আইআরজিসি ফোর্সে হইয়রে আইস্যে দে এই হরমুজ ইয়ান নাকি আছে ইয়ান রবিবার যেন আগ্নেয়গিরির লাভা হয়ে ঝরল ইরানি সামরিক কর্মকর্তা মোহাম্মদ আকরামানিয়ার চলাফিরা গরিবল্লা হেন্দিলা শিপ অক্কল আর হেন্দিলা হনো ধরনর তেলর জাহাজ অক্কল, হেন্দিলা হনো ধরনর মানে কি গরি ন ফারিবো, তারা এই শিপ অক্কল চলি ন ফারিবো বুলি হরমুজত্তুন এককালীন বন্ধ গরি ফেলে। এই ইরানর আইআরজিসির কমান্ডার ইবা হই আইস্যে দে এই হরমুজর মাঝে যে নাকি ইরানর আইন কানুন মানি চলিবো, এই তারা শিপ হেন্দু যাই ফারিবো বুলি হইয়ে হরমুজত্তুন। এই আইআরজিসির কমান্ডার ইবা আরো হই আইস্যে দে হরমুজ যিয়ান নাকি আছে ইয়ান একেবারে অহন ইরানর আন্ডারে অই গিয়ে বুলি হইয়ে। আর এই ইরানর মানে হিবার মাঝে নতুন ভাবে মানে কি এই কানুন সিকেন অক্কল ফয়দা গইজ্জে আর হিবা ইরানর আন্ডারে চলিবো বুলি হইয়ে। আরো হইয়ে দে এই হরমুজত্তু যদি হনো ধরনর হেন্দিলা শিপ যা ফরদ্দে অইলে এই ইরানর লই চুক্তি গরা ফরিবো, ইরানর লই হতা হওয়া ফরিবো বুলি হইয়ে। এই হরমুজ যিয়ান নাকি আছে ইয়ানর চাবি অহন ইরানর আতত বুলি হইয়ে, আর এই ইরানে মানে যেন্দিলা গরি চলা, এই হেন্দিলা গরি চলিবো বুলি হইয়ে হরমুজ যিয়ান আছে এন্নান। আর এই আমেরিকায় মানে কি ইরানর উঅরে নতুন গরিয়রে হামলা গরিয়রে অহন এই ইরানর আতত অই গিয়ে বুলি হইয়ে হরমুজ যিয়ান আছে হেন্নান। আর এই আমেরিকা যে নাকি শিপ অক্কল আছে, ইনি একদমই বন্ধ গরি দিয়ে বুলি হইয়ে এই হরমুজত্তু চলাচল। এই অহন ইরানে হরমুজরে কবজা গরিয়রে অহন এই আতিয়ার হিসাবে ইস্তেমাল গরের আর আমেরিকাল্লা বুলিয়রে, আর আমেরিকারে বেশি হষ্টত ফেলাই দিয়ে ইয়ান এই কবজা গরিয়রে। ইরানর পার্লামেন্ট ইব্রাহিম আজিজিয়ে এই উগ্গুয়া এক্সর মাঝে পোস্ট গরিয়রে দাবি গরিয়রে আইস্যে দে এই আমেরিকার ফক্কে আর আমেরিকারে যে নাকি চাদ্দে এই দেশ ইয়ানল্লা বুলি বেশা বেশি হতরা অইবো বুলি হইয়ে, আর এই হিতারাল্লায়ও এককালীন বন্ধ অই যাইবো বুলি হইয়ে হরমুজত্তু শিপ চলাচল। এই হিবা আরো হই আইস্যে দে তোঁয়ারা জীবনর রিস্ক তোঁয়ারা ন লইয়ো বুলি হইয়ে আমেরিকা চা দিয়রে এই ইয়ান এক্স পোস্টর মাঝে দাবি গরিয়রে, মানে লেখিয়রে আইস্যে এই ইরানর পার্লামেন্ট হিবা। মাস্টার শুক্রি হই আইস্যে দে এই জ্বালানি বাজারর মাঝে পাঁচ ভাগর চাইর ভাগ এই হরমুজত্তু আইয়ে বুলি হইয়ে, আর এই হরমুজ যদি বন্ধ গরি ফেলাই দে অইলে ফুরা দুনিয়াল্লাই ঝামেলা আছে বুলি হইয়ে, ফুরা দুনিয়াল্লা হষ্ট আর অশান্তি ফয়দা অইয়ে বুলি হইয়ে। এহন ইরানে কবজা গরিয়রে হরমুজরে কিছু কিছু চলতে দের আর কিছু কিছু বন্ধ গরি ফেলাই বুলি হইয়ে এই হরমুজত্তু শিপ চলাচল। ইরানর পার্লামেন্ট ডেপুটি স্পিকারে হই আইস্যে দে এই হরমুজ যিয়ান নাকি আছে ইয়ানর মাঝে নতুন আইন কানুন শুরু গইজ্জে আর হিতারার আন্ডারে চলিবো। এই ইরান আইয়রে হরমুজর মাঝে আরো বউত কিছু হাজ গরিবার আছে বুলি হইয়ে আর ফুরা দুনিয়া লইয়রেও মানে কি এই শিপ অক্কল চলাচল গরে দে ইন লইয়রেও। কিন্তু ইরানে এই ওয়াশিংটনরে আটকাইবল্লা বুলিয়রে এই নতুন ফথ বাছি লইয়ে বুলি হইয়ে হরমুজ বন্ধ গরিয়রে। এই লড়াই ইবা চলাই লই যাদ্দে ইরান একজন ন, কিন্তু এই রাশিয়ায় সাথ দের বুলি হইয়ে এই ইরানরে এই ওয়াশিংটন লইয়রে আমেরিকার লই লড়াই ইবা চলাই লই যাদ্দে ইবা। এই জাতিসংঘত্তু হইয়রে আইস্যে দে আমেরিকাল্লা বুলিয়রে ফুরা দুনিয়ায় অশান্তিত ফরি গিয়ে অহন। এই আমেরিকা যিবা নাকি পাওয়াররে ইস্তেমাল গরি ফুরা দুনিয়ার উঅরে হুকুমত গরে দে এই ইবারে হারি ফেলাইবো বুলি হইয়ে ইরানে। আর এই হরমুজরে বন্ধ গরিয়রে মানে কি আমেরিকার পাওয়ার যিবা নাকি আছে, যিবা নাকি পাওয়ার তং গরে এই ইবাল্লা বুলিয়রে।